একদিন এক অনুষ্ঠানে গেলাম, যাওয়ার পরে দেখি এক হিন্দু ভদ্রলোক, সে গান গাইতেছে। কি গান গাইতেছে শুনামু আপনাদেরকে? শুনামু? সুরমা গাঙ্গের পাড়ো বাড়ি, হিন্দু বেটা কয়, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হকল সিলটি, আমরা হকল। আমরা এনে বেটাগিরি দেখাইতাম, শাহজালাল বাবার ভক্তবৃন্দ মুসলমান, ঠিক না বেশি? মুমিনের পাঁচটা গুণ অর্জন করতে চাই, বেটাগিরি তো আমরার এনে, তো হেরার কিসের বেটাগিরি? আল্লায় ওদের দিও কওয়ায়, সুরমা গাঙ্গের পাড়ো বাড়ি, শাহজালালের উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হকল সিলটি, আমরা হকল সিলটি, বলুন আমরা হকল। আমরা হকল সিলটি। সিলেট আছে কমলার বাগান, খাইলে জুড়ায় হকলর পরাণ। সিলেট আছে কমলার বাগান, খাইলে জুড়ায় হকলর পরাণ। সিলেটের চানা খাইলে ভাই দিন কাটে না একটি, দিন কাটে না একটি, দিন কাটে না, দিন কাটে না। সিলেটিরা আছেন Saudi, Kuwait, Dubai, Abu Dhabi. আছেনি? আমেরিকা আর লন্ডন গেলে পাইবায় খালি সিলটি। ঠিক না বেঠিক? আমেরিকা আর লন্ডন গেলে পাইবায় খালি সিলটি, পাইবায় খালি সিলটি। সুরমা গাঙ্গর পাড়ো বাড়ি, শাহজালালর উত্তরসূরি, দেশ বিদেশে বেটাগিরি, আমরা হকল সিলটি, আমরা। এরপরে হিন্দু বেটা কয় কি জানেননি? হিন্দু বেটা কয়, "সিলেট আইবার দাওয়াত রইল, আমার বাবার মাজার জিয়ারত কইরো।" জোরে কন, আল্লাহু আকবার। সোনা রূপার মাছ পাইবায় আমার বাবার মাজারে, আমার বাবার মাজারে, বলুন আমার বাবার। আরো অনেক কথা, আরো অনেক কথা। সিলেটে শাহজালাল বাবারে নিয়ে হিন্দু বেটা গর্ব করে। করাইছেন কে? আল্লাহ, আমার শেষ পর্যায়ে চলে এসেছি। ও আচ্ছা, আচ্ছা, আচ্ছা। তো আচ্ছা, যাই হোক, বাবারা, ভাইরা আমার, আচ্ছা, যাই হোক। তো বাবারা, ভাইরা আমার, এই সিলেট, আচ্ছা, এই সিলেট নিয়ে শাহজালাল বাবার জন্য আজকে গর্ব করে কে? হিন্দুরা করে, খ্রিস্টানরা করে, বিজাতিরা করে। আমি দেখি আমার অনেক হিন্দু কলিগরা শাহজালাল বাবার মাজারে মান্যত করে। জোরে কন না সুবহানাল্লাহ। এখন করাইছেন কে? আল্লাহ করাইছেন। করাইছেন কে? বলে কিভাবে করাইছেন?